Assam hasteni khoroksa siklano kidnap khlaimani patimung. Boxnagar BGB habanogo baniya khlaimani case gwnango kidnap khlaijakmani koktwma. Assam hasteni Jilal Ahmed mungwi khoroksa rajmistri eba samung khlainai Bubagrakhor agulni Badarghat amchaio samung khlaina phaimani sal kisa swkang. Bono Motinagar amchaini Josim mungwi khoroksa borok agulini kidnap khai Motinagar Tukkar Chomonio tlangwi thangkha. Yagulo bini nokni borokni thani phone sokpaikha, borok phiyokna hinkhe khok chuku rasai rang rina nangnai. Phiyaba nokni borok bigrangma bai rang puisa kwrwngma bai je rang sanjakmani phan kwrwi wngwi tongmani. Aboni ulo kok salaimani bisingtwi khok ba rasai rang rikheno kidnap khaijaknai Assam hasteni Jilal Ahmedno phiyogwi rijaknai hinwi. Aboni bisingtwino Jilal Ahmedni nokni borok kok salaimani bisingtwi Assamni Tripurao phaikha. Yagulo Boxnagar Chomonio phai kidnap khainai bai kok salaikha. Borok sakha Boxnagarni kwrwngsa thaio tongna bagwi. A joraono Assamni phainai nokni borokrok Boxnagar Chomonini juda juda thaio huijagwi tonglaikha. Kidnapper Johir Hussain mungwi khoroksa Boxnagaro phaikheno amchaini borokni chubachu bai romlaikha tei swpraklai naimwthangni yago yapharwi horkha. Naimwthangrok patimungno twi rwtwmung chengwi rikha kidnap khaijaknai siklano tikhlainani bagwi. Huijak koktwmani bisingtwi saimankha, baniya khlaimani rangni case gwnango Assamni siklano romkha. Naimwthangrok tabuk rwtwmung khaikheno soi koktwma tamo huijak tong okhorwi phainai. হ্যাঁ? কত দাবি করছে? 5 লাখ টাকা। লোকটা আছে কোন জায়গায় তখন? লোকটা কো, লোকটা কো, লোকটা কো? আর আমি তো ভাই, লোকটা কো, এই! লোকটা কো? আমার চ্যানেলে কথা না, লোকটা কো? আমার কথা শুনুন। আমার বাড়ি আসাম। এই সিন্ডিকেট এদিকে দাঁড়া। আসাম, আসাম কোন জায়গা? হ্যাঁ? থানা কোনটা? আর আমার স্বামীর বাড়ি কটামনি। থানা কোনটা? কোন থানা? বাজারিছড়া, স্যার, আমরা বাজারিছড়া। ঘটনা কি হয়েছে বল? আমি কই স্যার, আমার লাগি কোনটা? আমারে কইছে আমি এই, দাঁড়া। সব বুঝতে পারছি। আমার ভাই না স্যার, 2 হসপিটাল বন্ধ রে। মানে আমরা কাছে 5 লাখ টাকা দাবি করছে। এখন আমরা তো গরিব মানুষ, টাকা কই পাইতাম? তারা কইছে, "আমরা মানুষটা মারিও না।" কইছে, "তোমরা যদি 5 লাখ টাকা লইয়া আইতে পারো না, তো তোমরা মানুষ মারিয়া ফালাই দিমু আমরা।" আমরা তো গরিব মানুষ, এখন 5 লাখ টাকা কই পাইতাম আমরা? তারা কইছে, "তোমরা আমরা মানুষটা মারিও না, আচ্ছা ঠিক আছে, আমরা আজকে টাকা লইয়া আইয়া।" আপনার বাড়ি কোন জায়গায়? আমার বাড়ি হইলো, আমরা গ্রামের নাম হইছে বাগন, কাঠালতলি বাগন। কোন জায়গায় এটা? আসাম, আসামে। আসামের? আসামে। আপনার মেয়ে এটা? এটা আমার মাইয়া। আর মাইয়ার জামাইরে তারা কিডন্যাপ করে রাখছে। কোন জায়গায় কিডন্যাপ করছে? কিডন্যাপ তারা এই ইয়ে থেকে আনছে, এই বাজারঘাট থেকে আনছে, 8 তারিখে আনছে তারা। কি কারণে আনছে? আনছে তো এই, তারা এখানে কাজ করে আমার মাইয়ার জামাইটা। কোন জায়গায় কাজ করে? ওই বাজারঘাটে। এখানে কাজ করতে সময় তারা লগে আরো জন খাটাই টাকা পাইতো আর আমার মাইয়ার জামাইটা তো এই যুগালি কাজ করে। ওই যে তুই এখানে এত টাকাটা দিয়া লাইমু, ও টাকাটা দিয়া লাইমু কইয়া তারা আনছে, আনিয়া তারা চার পাঁচ জনে গাড়িত উঠাইয়া তারা লইয়া আই গেছে। আইয়া এরপরে আমরা কাছে, আমরা জামাইয়ে ফোন করছে, ফোন করে আমরা এখানে তারা আমারে মারে, এরকম, এরকম, এরকম করে। ও তারা আমরা কইছে, "তোমরা 5 লাখ টাকা লইয়া আও, আইলে তোমরা জামাই ছাড়িয়া দিমু, আর নাইলে এটা আমরা মারিয়া ফালাই দিমু।" তো জামাইর নাম কি? জামাইর নাম হলো জিলাল আহমদ। জিলাল আহমদ। উনি কি কাজ করে? উনি সিমেন্টের কাজ করে। সিমেন্টের কাজ করে। যারা যারা তারা আটক করছে, 5 লক্ষ টাকা দাবি করছে, তার নাম কি? তার নাম আমরা জানি না। স্যার, আমরা তারা চিনি না, তারা আমরারে ফোনে কথা কইছে। ওই বেটা আমরারে সকালে ফোন করছে, কইছে, "তোমরা এখানে আও।" প্রথমে কইছে, "মতিনগর আও।" তখন আমরা মতিনগর থেকে ফোন করছি, কইছে, "না, তোমরা মতিনগর না, তোমরা বক্সনগর আও।" কইছি, "বক্সনগর কোন জায়গা যাইতাম?" কইছে, "তোমরা দক্ষিণ থেকে যে রাস্তা ঢুকছে, ও রাস্তা থেকে আও।" এ বেটা এই দিক দিয়ে আইছে, ও গাড়ি লইয়া। আমরা এই ফুলের গান তারা ক্রস করছি। ক্রস করার পরে আমরা একজন কইছে, কইছে, "একজন লুকাও।" যে একজন আইছে, আমরা একজন আইছে, আবার পরে কইছে, "তুমি আইছো নি?" বলে, "ওই আইছি আমি।" বলে, "তোমার লগে আর লোকটুক আছে নি?" বলে, "না, না, আমার লগে আর লোকটুক নাই।" ও তারা এ বেটা লিয়ে মিষ্টির দোকানে ঢুকছে, ঢুকার পরে এখানে আমরা গেছিলাম, তখন এ বেটা এরকম কলারও ধরে ধরে কইছে, "এরা তোর লগের লোক নি?" এ বেটা কইছে, "না, না, এরা আমার লগের লোক নাই।" ও কইয়া তো মনে করো আমরা এখানে ওই স্যারেরও কইছি, স্যারে কইছেন, "তারা আটকাও, আমরা আইয়া।" ওই থেকে তারা, আমরা তারা আটকাইছি। আমরা কালকে অন্তনে আইছি ট্রেনে। কোন জায়গা থেকে আইছো? আসাম থেকে আইছো? আমরা আসাম থেকে আইছি। আর পরে তারা ফোন করছে ট্রেনে, ফোন করার পরে কইছে 5 লাখ টাকা লইয়া আইতাম। আমরা স্যার কইছি আমরা 5 লাখ টাকা পারতাম না, আমরা 2 লাখ টাকা দিমু। তারা কইছে তোমরা 5 লাখ লইয়া আইলে অইবো না, তোমরা মানুষ বর্ডার সাইডে নিয়া গুলি করি মারি দিমু। এর বাদে আমরা কইছি আচ্ছা ঠিক আছে, আমরা পয়সা লইয়া আইয়ার। আওয়ার পরে ও যে আইছে, ও কইছে আমরা ওখানে আইতাম, তো স্যার আমরা চিনি না অত জায়গা। ওখানে আইছে, আওয়ার পরে ও আমার মামারে ধরিয়া কইছে, "ওরা তোর লগর মানুষ নি?" কইছে, "না।" বাদে আমরা তারে অনো আইছে, ইয়া স্যার আমরা কইছে, ওলা, বাদে তো তারে আমরা ধরিয়া রাখছি, এখন হে না করে। মানে তারাও ধরিয়া রাখছে। আচ্ছা। আইজ 3 দিন স্যার, এটা আমরা কয়দিন ধরে আটক করে রাখছে? আইজ 3 দিন, 8 তারিখ। 8 তারিখ তারা আটক করে রাখছে। এখন পাইছেন নি হেরে? এখন এরে পাইছি না। এখন এরে পাইছি না, তারা কইছে, "তোমরা টাকা দিলে আমরা একটা গাড়ি পাঠাইয়া দিয়ার, তার গাড়ির লগে তোমরা আও।" ও তো তারে পাঠাইয়া দিছে তারা। এই লোকটারে পাঠাইয়া দিছে, স্যার। ওখানে এই শুধু এই লোকটারে পাঠাইছে, যদি টাকাটা লইয়া যেত রিসিভ করার জন্য। টাকাটা রিসিভ করার জন্য নাকি? টাকাটা রিসিভ করার জন্য না, যে লোকটা কইছে একজন লোক আও, তোমরা একজন লোকরে এই বাড়িতে লইয়া যাইবো, এই গাড়ি, এই মানুষে লইয়া যাইবো। লইয়া গেলে টাকাটা দিলে? টাকা আপনারা কি টাকা লইয়া আসলেন? আমরা তো টাকা আনছি না, স্যার, আমরা গরিব মানুষ, আমরা টাকা পাইতাম কই? আমরা তো আনা টাকাই পাইছি, স্যার। লইয়া আইনা আমরা যেদিন মানুষ, কুনু জাতর মানুষর কুনু খোঁজ খবর নাই, মানষর কুনু খোঁজ খবর আমরা পাইছি না। না পাইয়া পরের দিন ফোন গেছে, এই নাম্বারে ফোন গেছে, তারে খালি তার কান্দন হুনা যায়। ওই যে তারে কিডন্যাপ করছে আমার ভাইগনা, শুধু তার কান্দন হুনা যায়, কয়, "আমারে তুমরা বাঁচাও, আমারে তুমরা বাঁচাও।" তারা টেহা 9 লাখ কয় আমি বলে নিয়ে গেছে, এখন আমারে খালি তারা মারতা আছে, তুমিতাইন অন লাগে আমার বাড়ি ঘর বেচে আমারে তুমিতাইন বাঁচাও, টেহা 9 লাখ তুমিতাইন লইয়া আইও। আপনি জানতে পারছেন নি কে কে আটক করছে, তারে নিয়া গেছে? আমরা হ্যাঁ, নামটা কি জানেন নি? মতিনগরের লোকটি জানেন নি কে কে? মতিনগর আমরা ইটা জানি না তারা কোন কারণে আটকিছে, আটকাইছে। এখন কিভাবে আটক করলেন তারে? এখন কিভাবে কইয়া যাইয়ার কাহিনী। এরপরে দিয়া তো হে কান্দে, একটু পরে পরে খালি তারে ফোন লাগাই দেখো, তুই তারার কাছে ফোন করছি, তুই তোর বাড়িত ফোন কর, তোর বাড়িত যদি, এরপরে দিয়া তারা কয়, যদি তুমরা না আইও, তুমরা যদি না আইও, তুমরার ইগুরে আমরা বাংলাদেশ বর্ডারে এনে নিয়া গুলি কইরা মারাম। আর আও যদি তুমরা একলা আইবা, থানার পুলিশ লইয়া আইতায় পারতা না, যদি পুলিশ লইয়া আও তে তুমরার অসুবিধা খুব অইবো। এরপরে দিয়া আমরা কইছি, ঠিক আছে, আমরা মানুষের তুমরা কুনু ক্ষতি কইরো না, মানুষের ক্ষতি কইরো না, ঠিক আছে, তুমরা যদি 9 লাখ টেকা চাও, আমরা বাড়ি ঘর আমরা বন্ধক দিছি, দিয়া আমরা টেকা 3 লাখ আমরা তুমারে দেম, তুমরারে দিয়া এখন বর্তমানে তুমরা আমরা মানুষকু দেও, আর আমরা ডকুমেন্ট যতটা লাগে তুমরা সব রাখো। আমরা কইছি ইনস্টলমেন্টও তো মানষে গাড়ি একটা দিলা 20-22 লাখ টেকার গাড়ি, কইছে আমরারে জিম্মা গছি, আমরারে জিম্মায় তুমরা আমরার মানুষ দেও। লাগে আমরা সোনামুড়া কোর্টো গিয়া, কোর্টো গিয়া আমরা উকিল স্টাম্পর উপর দস্তখত দিয়া সাক্ষী হিসাবে আমরা আনাম। মানে না, ফিরিয়া তারে আবার ফোন করাইছে, ও ফিরিয়া আবার তারে মারায়। তো কইছে, আচ্ছা ঠিক আছে, তুমরা আইও। ও তো তারা কইছইন, অইলে তুমরা হো মানুষ লইয়া আইও, আর নাইলে তুমরা টেকা 5 লাখ লইয়া আইও। তো কইয়াও তো আমরা কইছি, ঠিক আছে, আমরা টেকা 5 লাখ লইয়া আইতাছি। কোন জাগাত আইতাম? ও আমার মামা শ্বশুর একজন, হে বেটারে কইছে একলা আইতো, হে বেটা সিঙ্গুল। হে বেটারে কইছে, তুই একলা সিঙ্গুল আইস। কইয়াও তো কালকে আমরা 7টার সময় রওয়ানা দিছি, আসাম তো 7টার সময় রওয়ানা দিয়াও না আমরা বাজার, আমরা আসামর থানার থাকি ওসিতে মাত লইলাম। থানার ওসি কইছে, তুমরা সোনামুড়া গিয়া কেস করো। কেস করছি না। হে কয়, তুমরা মতিনগর আইও। কত সময় কয়, মতিনগর আইয়া তুমরা মতিনগরর বাজারো নাইমো, সোনামুড়া অইয়া আইও। কয়, বক্সনগর অইয়া না, সোনামুড়া অইয়া আইও। সোনামুড়া অইয়া যদি না আইও, তুমরারে আমি গুল্লি করি মারমু। একলা তাইন আইছইন। একলা আইছইন, ওই আইজকে সকালের মাত। কইছইন, তুমি কোন জাগাত আইছো? কইছে, আমি তো সোনামুড়া আইছি, আমি পথ চিনি না। কয়, অন সোনামুড়া না, অন মতিনগর না, অন বক্সনগরর রোডো উঠ। অন বক্সনগরর রোডো উঠা তুই পুরা ইয়া বক্সনগরর বাজারো লামিয়া দক্ষিণ ফাইল একটা পথ আছে, দক্ষিণ ফাইল তুই আয়। আর লগে জানি তোর কুনু মানুষ জানি কুনুটা দেখি না। আর তুই মোবাইল চোবাইল কুনতা না। কইতো অন্য কুনু সময় আমরা আইছি, আইয়া তারে পাইয়ার না। Swarnakomal Jewellers, Sharad Argha, o samwtaini bagwi kaham sokha tei khaikwlaimung rwjaknai 11th October ni simi 21 October jora mega lucky draw o tongnai 40 gram ni rangchakni kanmanwi tei daily lucky draw o tongnai tinta home kitchen appliances, salbrum kanmanwi paimani logi o tongnai rangchakni puisa, 100% khaikwlaimung rwjaknai hirani kanmanwi ni baina o, 25% khaikwlaimung rwjaknai rangchakni kanmanwi ni baina o, salbrum paimani logi o sokhat bo rwjaknai. Kwcham rangchakni kanmanwi no swlai kwtal hallmark gwnang rangchak painani sep kaham bo rwjaknai. O samwtaini tero chwngsasa wngwi tongthwng. Tripura hasteni joto lukurokno o samwtaini kha kaham yapharo.